প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবরে আমন্ত্রণ জানাইরাম আমরার সিলেটর ম্যাগাজিন টিভির অখনকুর ভিডিও দেখার লাগি। আমরা অখন যে ভিডিও আপনারারে দেখাইরাম, সিলেটর বন্যা, সিলেট বন্যার পানি মানুষর বাড়িঘরো আওয়া শুরু করিছে। ইতিমধ্যে কিছু বাড়িঘরো হামাই গেছে, আর কিছু পানি দেখরা আপনারা যে রাস্তাঘাটো উঠছে এবং মানুষর চলাফেরা করতে অনেক কষ্ট। ইতিমধ্যে গতকালকে আমরা একটা ভিডিও দিছিলাম সুরমা নদী থাকি। আমরা দেখলাম সুরমা নদীর সম্বন্ধে যে পানি উন্নয়ন বোর্ড যে বক্তব্য দিছিলা যে সুরমা নদীর পানি 27 জুন বাড়বো এবং কিছু কিছু এলাকা বিপদসীমার উপরে দিয়া যাইব, যেমন সিলেট, সুনামগঞ্জ, জাফলং, সারিঘাট এই এলাকাগুলা। এবং আপনারা হয়তো জানেন, আমরার পানি উন্নয়ন বোর্ড বা আবহাওয়া অধিদপ্তরের যে ঘোষণা, ইন্ডিয়াত বৃষ্টি অর এবং বৃষ্টির পানিগুলা কিন্তু বাংলাদেশো আর সিলেটর ওদিকে লামের, যার ফলে সিলেট এখন বন্যা অই গেছে। আপনারা দেখরা আমরা একটা রাস্তা বাদি যাইরাম, এটা একটা বড় একটা রাস্তা গ্রামর, এই রাস্তাত কিন্তু এখন পানি, এই যে রাস্তাটা, যদিও রাস্তার বেশিরভাগ রাস্তাত, প্রায় 90 ভাগ রাস্তাত পানি উঠি গেছে। আপনারা দেখরা কিছু জাগা বাকি রইছে। এই রাস্তাটা সিলেট সুনামগঞ্জ সড়কর লগে লাগছে গিয়া। আপনারা দেখরা এই যে বাড়িঘরর ভিটাত না উঠলেও বাড়িঘরর ঘরর লগে পানি উঠি গেছে। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। আসমানর অবস্থা খুবই খারাপ। আপনারা লগে থাকউক্কা, আমরা আপনারারে আজকে আপনারারে এইরকম বন্যা দেখাইছি আপনারারে। এবারও আজকে যেহেতু বন্যা আমরা পাইছি সিলেট, আজকে থাকি আমরা শুরু করছি ইনশাআল্লাহ। বন্যা পানি যত বড় অইবো আমরা চেষ্টা করমু তত বড় বড় করি দেখানির লাগি আপনারারে। আপনারা খালি আমরার লগে থাকইন যেন। যাই হোক, আটতে অনেক প্রবলেম অর কাদার মাঝে। আমরা সবসময় সিলেটর ম্যাগাজিন টিভি থাকি আপনারারে ন্যাচারালি ভিডিও, বাস্তবমুখী ভিডিওগুলা দেওয়ার চেষ্টা কররাম। আপনারা দেখরা যে বাড়িঘরর পিছালা আছে পানি উঠি গেছে। প্রায় আটু, কোনো কোনো জাগাত আটু পানির উপরে, কোনো কোনো জাগাত আটু পানি রাস্তাত। তার মানে বন্যা আর ছুটো রইছে না, এই যে পানি পড়ছে ইটা আর ছুটো রইছে না, আপনারা অবশ্যই বুঝতা পাররা। যাই হোক, সিলেটর ম্যাগাজিন টিভি থাকি আমরা সবসময় চেষ্টা করি আপনারারে অউ ধরনর কিছু দৃশ্য, বিশেষ করি আমার প্রবাসী ভাই বন্ধু অকল যখনও দেশো কোনো ধরনর সমস্যা অয়, দুর্যোগ অয়, তখন তারা খুব ভয় পাইন দেশর মানুষর লাগি, কোন অবস্থা আছইন। অউ হিসাবে আমরা এই ভিডিওগুলা দেই। অবশ্য দেশর পরিস্থিতি অবস্থা জানিয়া আমার প্রবাসী ভাই বন্ধু অকল তারা খুশি অইবা। সিলেটর বন্যার পরিস্থিতি এবং অবস্থা আমরা আজকে আপনারারে জানাইরাম। আমরা পানি উন্নয়ন বোর্ডর যে ঘোষণা, তারা কইছইন যে পানি আরও বাড়বো এবং পানি আরও হয়তো অনেক বড় পানি অইতো পারে। আমরা গতকালকে সুরমা নদী থাকি যে ভিডিও দিছিলাম, এই ভিডিওর প্রমাণ অইলো গিয়া আজকে। গতকালকে আমরা আপনারারে সুরমা নদীর যে ভিডিও দিয়া কইছিলাম যে পানি অই যার বা অই যাইবো, সুরমা নদীর মাত্র 4 আঙ্গুল থাকি 6 আঙ্গুল জাগা বাকি আছে। কিছু কিছু এলাকাত পানি ঢুকি গেছিল গতকালকে, আর আজকে পুরা এলাকাত ঢুকি গেছে। আপনারা দেখরা যে ইটা একটা হাওর কওয়া যায় না, ইটা একটা গ্রাম সাইড, গ্রাম সাইডর কিছু জাগা বাদেউ বাড়িঘরো, বাড়িঘরো দেখউক্কা আপনারা পানি ঢুকি গেছে। আমরা আপনারারে দেখি জুম করি কতটুকু দেখাইল যায়। অউ দেখউক্কা, এই পুরা এলাকাত এবার নৌকা চলের, আপনারা দেখউক্কা, এই যে নৌকায় মানুষ যাইরা। সিলেটর বন্যার অবস্থা এবং পরিস্থিতি আমরা আপনারারে দেখাইরাম। আপনারা লগে থাকউক্কা, আমরা একদম শর্টে দেখানির চেষ্টা করমু। আমরা দাবি করমু। মাসুম বিল্লাহ, কেমন, কোন এলাকা? হ্যাঁ, এটা হলো কি সিলেট সদর উপজেলা টুকরবাজার এলাকা, টুকরবাজার, টুকরবাজার এলাকা, সিলেট সুনামগঞ্জ সড়কর ওদিকে টুকরবাজার। বৃহত্তর সিলেটও এখন বন্যা, সিলেটর সব জায়গাত পানি এখন। আপনারা দেখরা গ্রামর হাঁস। এই মহামারী করোনা, একদিকে যখন মানুষ করোনার আতঙ্কে মানুষ, অন্যদিকে বন্যার পানি, এটা আসলে মানুষর লাগি খুব কষ্টর। মরার উপরে খাড়ার ঘা যেটা আমরা কই ওটাও। Thank you Masum ভাই, অসংখ্য ধন্যবাদ। আপনারা দেখউক্কা, এই যে গ্রামর বাড়িঘরর ভিতরে যেলা পানি ঢুকছে, ও দেখউক্কা, এটা কিন্তু বাড়িঘরর উঠানো পানি ঢুকছে। এই বৃহত্তম এলাকাত চতুর্দিকেও পানি। আপনারা আমরার লগে থাকউক্কা, আমরা যতটুকু পারি আপনারারে দেখানির চেষ্টা করমু। আর যারা আছইন যদি শেয়ার করইন, কমেন্ট করইন, আমরা খুশি অইমু। মাসুম ভাই, একটু শেয়ার করবা। সিলেটর এই অবস্থা, আমরা তো, রাত্রে এই অবস্থা আছিল না, কিন্তু সকালে ঘুম থাকি উঠিয়া দেখি এই অবস্থা। তখন আমরা লগে লগে বারইলাম যে আপনারারে কিছু পানির দৃশ্য দেখাই। আমার প্রবাসী ভাই বন্ধু অকল খুব মিস করা। এইটারে আসলে খেসু কয়নি, বুঝলাম না, পানি আইলে এই খেসুরে দেখা যায়। পিঁপড়ার ডুর, পানি আইলে আসলে সব জান বাঁচানির লাগি একটা চেষ্টা করেন। দেখা যায় পিঁপড়ার ডুর। পানি আইলে আসলে বহুত নতুন পুরান দৃশ্য দেখা যায়, যেমন মাছ মারা বাড়ি যায়, মানুষ জাল লইয়া দৌড়াদৌড়ি করইন, বিভিন্নভাবে মাছ মারার চেষ্টা করইন, কুচা লইয়া মাছ মারার চেষ্টা করইন। আমরা আপনারারে দেখাইরাম, সামনে মাছ মারার লাগি একটা গ্রুপ দৌড়িরা জাল লইয়া, বালতি, জাল সবতা লগে আছে। এই যে বাড়ির উঠানো পানি। দেখউক্কা কত পানি অইছে রাস্তাত। কিতা বা মাছ অকল আইছে না কিতা এই দেশর? হ্যাঁ? সব মাছ পানি বাইয়া যার, হ্যাঁ? এ কিতা মাছ মারছস নি? নাই নি মাছ? তোমার বাতাইতায়? আচ্ছা, নি। তুই মারছস নি মাছ? দেখি বেটা, কতটা মারছস? ও, একবারে, ইটা দেখি একবারে খাইলা খাইলা মাছ। খুব সুন্দর মাছ। কোন জাগাত? ও তো। কোনানো মারছো বা মুরব্বি বেটা? ও তো বন্ধ মারলাম। বন্ধ নি? আচ্ছা রে, হইছে না। কত পানি রে বইছে ইবাদি? ইবা বাড়ি বা হইছে নি পানি? হ্যাঁ? পানি নাই নি? প্রিয় ভিউয়ার্স, দেখরা আপনারা যে আসলে পানির অবস্থা এবং পরিস্থিতি, আপনারা দেখিয়া বুঝতা পাররা যে এই অবস্থা কিতা। আপনারা দেখরা যে এলাকার মানুষ ইতিমধ্যে পানিবন্দী অই যাইরা আস্তে আস্তে। এই যে ই বা বৃহত্তম এই রাস্তা দিয়া, এলাকার একটা রাস্তা, এরা মানুষ বারইতে অখন অসুবিধা অইবো। এই বাড়িগুলা আসলে একবারেউ পানিবন্দী। ও দেখউক্কা, এই বাড়িগুলা কিন্তু একবারেউ পানিবন্দী, আপনারা দেখউক্কা। বেশ কিছু বাড়িঘর আছে, ইতা একবারে পানিবন্দী অবস্থায়। অনেক নৌকা, মানুষ চলাচল শুরু করছইন। ও দেখউক্কা, একটা নৌকা যার, মানুষ যাইরা নৌকায়। মাত্র ও এক রাইতে পানি খরাইও নৌকা চলের, আপনারা বুঝউক্কা। আর রাস্তার কিছু কিছু জাগাত পানি অইলো গি পুরাত পরিমাণ সমান। ভাই, ভাই, নৌকা উঠিয়া দেখাউক্কা। নৌকা উঠিয়া আসলে নৌকা তো ইটা ছোটো, নৌকাত উঠা ভয় লাগে একটু। তবে আমরা চেষ্টা করমু নৌকাত অন্য সময় দেওয়ার লাগি, ভালা একটা নৌকাত উঠিয়া। আমরা গত পানির সময় দিছলাম আপনারারে, আপনারা দেখছইন। আবুল হুসাইন, thank you ভাই। মাসুম, ওকে ভাই, thank you ভাই, মাসুম ভাই। আপনারা যারা আছইন একটু শেয়ার করউক্কা লগে লগে। পানি বাড়ের না কমের বা, মুরব্বি বেটা? থুড়া বাড়ে আর কমে কিলাতে? তো বাড়লে তো বাড়তো। পানি তো রাত্রে বাড়ছে না নি রাত্রে? রাত্রে হামাইছে ইয়া পানি। এক রাইতে? ওলা অবস্থা, তখন তো দুমছে বাড়ের পানি। পানি তো বাড়ের, তো সকাল থাকি দুইটা মনে হয় 3 পা বাড়িয়া আছে। অনো কলার ছড়ি লইয়া আরছিলায় অখন। কলার ছড়ি নু লইয়া আরছিলায়। ও কলার ছড়ি লইলে কিতা অইবো, ইটা জাগা তো বেশি ভালা নয় আমরার। মেম্বারও কাম করিয়া দেইন না, না তো আই এক হাত উচা থাকলো নে অখন। আই মেম্বারে কুন কাম করিয়া থইছইন? ওই দেখো, কাম কাজ কুনতা অর না। কিতা কও বা? ও, আসর তো অখন খানি অইবো জির। তো যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা আপনারারে দেখানির চেষ্টা করলাম বন্যার অবস্থা এবং পরিস্থিতি। তবে পানি উন্নয়ন বোর্ডর যে বক্তব্য, এই বক্তব্যে পানি আরও বড় অইবো, পানি আরও বাড়বো। আমরা অতটুকু আপনারারে জানাইয়া দিলাম। এক রাইতেউ পানির এই দৃশ্য দেখিয়া আপনারার কিলা লাগের আপনারা জানাইবা। পানি এখন পর্যন্ত আমরা যখন বারইছি তখন থাকিও দেখিয়ার যে পানি বাড়তেউ আছে। আমরা সম্ভাবনা হয়তো বিকালের আগে আরও ভয়াবহ অবস্থা অইবো সিলেটর। তাও আপনারার মূল্যবান কমেন্ট এবং ভিডিও শেয়ার করবা বেশি করি। এই দেখউক্কা যে বাড়িগুলা আছে, এই বাড়িগুলাত কিন্তু ইতিমধ্যে পানি, এবং আমরা তো বেশ কিছু বাড়ি দেখাইলাম ইতিমধ্যে পানিবন্দী অই গেছে। আর এই যে রাস্তাত আমরা আছি, এই রাস্তাও একটা এলাকার, একটা গ্রামর রাস্তা, পঞ্চায়েতি রাস্তা। এই রাস্তাত তো কত পানি আপনারা দেখলা। আজকে নি? আমরা দেখানির চেষ্টা করলাম। খেলা কোন দিন? মেঘ তুফান। ও দেখউক্কা, বাড়িঘরো পানি আপনারা। কালকে তো বিকাল ভালা আছিল রাস্তা। ধন্যবাদ, অপেক্ষা থাকউক্কা, আমরা অন্য কোনো ভিডিও দিমু আশা করলাম, আপনারা লগে থাকবা। সিলেটর magazine TV subscribe করবা।